บ้านมันก็คือบ้าน สิให้ไปอยู่ไกลปานใด สุดท้ายก็ต้องหาทางอันอวยคืนเมือ ต่อให้ไปอยู่ในห้องแอร์บ้านหลังหรูหรา แต่ก็ลืมที่นอนเก่าๆ ห้องนอนเก่าๆ ครัวไฟเก่าๆ เถียงนาฮ้างๆ อยู่บ้านเฮาบ่ได้ดอก ต่อให้มันบ่งามหูงามตา บ่หรูหรา บ่เรียบร้อย บ้านมันก็คือบ้าน เป็นพื้นที่เก็บออมความทรงจำความผูกพันมาแต่น้อย เป็นพื้นที่โอบกอดความรู้สึกสุขเศร้าเหงาป่วง จุดเริ่มต้นของความรู้สึกฮักหรือเกลียด ดีใจหรือทุกข์ท้อ สมหวังผิดหวัง เริ่มต้นอยู่ตรงนี้ มันคือบ้านเฮาไงครับ บ้านที่พึ่งพาธรรมชาติ ใช้ชีวิตสุขทุกข์ตามต้นทุนชีวิต บากบั่นอดทน สู้ชีวิตติดดิน บ่ออกจากบ้านก็บ่มีหน้าที่การงานหรูหรา บ่มีโอกาสก็แล่นค้นซอกหา บ่มีรถบ้านที่ดิน ก็ตั้งใจเฮ็ดงานเก็บเงิน อดแหน่อิ่มแหน่ มาเฮ็ดมาสร้างหาสุขให้โตเจ้าของ แล้วก็คนทางบ้าน ปัญหาต่างๆ มากมายผ่านมาทักทายอยู่ซุมื้อซุเว็น แต่หลายคนก็ผ่านมันมาได้เทื่อแล้วเทื่อเล่า ความฝันความหวังคือสิ่งที่ไทบ้านเฮาหอบติดโตไปนำ ไปสานต่อก่อฝันให้สำเร็จอย่างใจคนหวัง เพราะเฮาซุคนเป็นความหวังของครอบครัว เป็นความหวังของหมู่บ้าน และเป็นความหวังของประเทศ เฮาซุคนมีค่า อย่าดูถูกเจ้าของเป็นเด็ดขาด ความสิ้นหวังมันเกาะกุมหัวใจซุผู้ซุคนได้ตลอดเวลา แต่อย่างน้อยเฮาก็หาแนวเฮ็ดแนวแก้ ให้ความท้อแท้ท้อถอยในชีวิตมันหายไป ปานใบไม้แห้งหล่นลงดินผลัดเป็นใบเขียว ต้นไม้ผลัดใบเพื่อเติบโต สัตว์บางชนิดลอกคราบเพื่อ